แม่ค้าครับ ผมถามหน่อยครับ บักส้มหน่วยดีๆ บักหลาย เป็นหยังคือบ่เก็บใส่ถุงให้ผม เป็นหยังคือเก็บหน่วยเน่าๆ ใส่ให้ผม หน่วยดีๆ เอาไว้เฮ็ดหยังครับ เอาไว้ขายคนอื่นบ่ หรือว่าเอาไว้หลอกคนอื่นต่อไป แล้วเก็บหน่วยเน่าๆ ขายให้เขา เป็นจั่งใดครับ ราคาก็บ่แม่นถูกๆ เด้ครับ คือเอาแต่หน่วยเน่าๆ มาขายให้ลูกค้า ประหยัดต้นทุนบ่ครับ ถ้าอยากได้กำไรหลายครับ คือบ่เก็บหน่วยเน่าๆ นี่ออก แล้วก็เพิ่มราคา เอาแต่หน่วยดีๆ มาขายให้ลูกค้า จั่งสิได้ลูกค้าที่ยั่งยืน เป็นหยังคือเฮ็ดกลยุทธ์หมาๆ แบบนี้ครับ มันบ่โอเคเด้ครับ คนเสียเงินก็อยากได้กินแนวดีๆ ครับ บ่แม่นเอาหน่วยเน่าๆ มาขายให้ลูกค้าครับ นิสัยแบบนี้เซาเด้อครับเด้อ คันบ่เซาก็เซาขายซะ เฮ็ดแบบหมาๆ แนวนี้ เอาเงินเด้ครับซื้อ เทื่อสิหาเงินได้มันบ่แม่นธรรมดาเด้ ได้มาแล้วก็อยากกินดีๆ เด้ครับแม่ค้า บ่แม่นเอาหน่วยเน่าๆ มาให้ครับ บ่แม่นหมูแม่นหมาเด้ครับ สิให้กินแนวเน่าๆ เซาเถาะครับ นิสัยแนวนี้ ถ้าอยากขึ้นราคาก็ขึ้นได้แพงๆ แต่ว่ามาตรฐานของสินค้าก็ให้มันสมกับเงิน เข้าใจบ่ครับ อย่าสิเฮ็ดแนวนี้เด้อครับเด้อ คันยังเฮ็ดแนวนี้อยู่ก็ปิดร้านซะ กลับไปนอนอยู่เฮือน เฮ็ดแนวใหม่ซะ หมักปลาร้าขายซะ คันสิเฮ็ดแบบหมาๆ แนวนี้ คันสิมักขายของเน่า ไปหมักปลาร้าขายครับ คนจั่งสินิยม คันเอาบักส้มเน่ามาขายคนบ่นิยมเด้ครับ เซาเด้อครับเด้อ กับแม่ค้าแบบว่าประมาณขายของให้ลูกค้านะ เว้ากับลูกค้าว่าแม่นด่าผัวอยู่เฮือน นิสัยแนวนี้ก็เซาดอกครับ คันขี้คร้านขายก็นู่นละ ไปนอนอมหำผัวอยู่เฮือน บ่ต้องมาขายของนั่นน่ะ ถ้าของมันขาดน่ะ มันบ่ได้ตับๆ ของมันขาดอารมณ์เสียก็บอกติ สิไปเฮ็ดนิสัยแนวนี้จั่งใด มันเสียความรู้สึกเด้ คนไปซื้อของนี่ คันผัวบ่จัดให้ก็บอกติล่ะ บอกลูกค้าก็ได้ อย่าไปเฮ็ดนิสัยหมาๆ แนวนี้ บ่ดี เซาเถาะ ปิดร้านไปหาผัวอยู่เฮือนพู้นไป